నమస్తే మగ్దుం భాయ్. నమస్తే భాయ్. క్యా చల్ రా? ఏం నడటింది? బర్రెలు మేపట్నా, ఎడ్లు మేపట్నా. ఈ ఎడ్లు మనయేనా? తెల్లటి ఒంగోలు జాతీయవు. ఈ బర్రె మాయదేవ్. ఎప్పుడు కొన్నావు ఇది? ఇది కొన్నా చూడు 3 సంవత్సరాలు కట్టింది. 3 సంవత్సరాల క్రితం కొన్నావు. ఎంత కొన్నావు? 21కి. 21,000కు 3 సంవత్సరాల క్రితం కొన్నావు ఇది. అయితే ఇప్పుడు ఎన్ని సంవత్సరాల అంటే 3 సంవత్సరాల ఇప్పుడు ఎన్నో ఈతకు కొన్నావు నువ్వు? ఫస్ట్ ఒక ఈతకు కొన్నావు. ఇప్పుడు ఎన్ని? 3 అయినాయి? 4? మీ తాట 3 అయినాయి. ఆనే దగ్గర ఒకటి అంటే 4 ఈతల బర్రెవి ఇది. చాలా బాగుంది. ఇప్పుడు ఎన్ని లీటర్లు ఇస్తుంది పూటకు? 3 లీటర్లు. పూటకు 3 లీటర్లు ఇయాటిందా? అంటే రోజుకు 6 లీటర్లు. సరే సరే. ఏడ వస్తావు? బైన్సాలో వస్తావా? ఎట్లా ధర ఎంత తగులుతుంది నీకు? పాలు లీటర్కు 60 రూపాయలు లీటర్ పోతుందా? మంచిగా వస్తాయి మరి. సరే సరే సరే. ఇప్పుడు ఏ దూడ ఉందా పొత్తుకూరు ఉందా దీని కింద? పొత్తుకూరు ఉందా? ఆగు ఆగు ఆగు. ఇంకా మరి ఏం వ్యవసాయం చేస్తుంటావా? ఒకటే బర్రె ఉంచినావు మరి? ఎడ్లున్నాయి బర్రెని. ఇక ఎడ్లతోని వీటికి దీనికి మేపుతావు అనుకో. అయితే రోజు మేపుతావు దీనికి? రోజు మేపుతా. అంటే కట్టేయావు ఇక మధ్యాహ్నం గిన? కట్టేస్తా కదా పగడికి. అంటే పొద్దున మేత తెస్తా, పచ్చి మేత కొంచెం పోస్తా, ఇడుస్తా, మేపుతా, కట్టేస్తా. పగడి కట్టేస్తావు. పగడి కట్టేసి పని చేస్తా. పని చేసి మళ్ళా ఇడుస్తా 3 బజే. మళ్ళా 3 బజే ఇడుస్తావు. 6 బజే కట్టేస్తా. 6 బజే కట్టేస్తావు. ఓకే ఓకే. పచ్చి మేత ఉన్నదా మీకు? కొంచెం కొంచెం ఇట్లా. సరే సరే. అంటే ఇక ఒకే గేదెకి ఎంత తగులుతాయి అంతేగా? ఒకటే బర్రె. సరే సరే. రైట్ మరా. థ్యాంక్ యూ. సో గైస్ చూశారు కదా మగ్దుం భాయ్ యొక్క ఏదైతే ఒక గేదె అంటే ఇతను సాధారణమైన యువ రైతు అన్నమాట. తన పొలంలో తాను పని చేసుకుంటూ కేవలం ఒకే బర్రెతో తన సైడ్ ఇన్కమ్ని తాను సంపాదించుకుంటున్నాడు అన్నమాట. అయితే ఈయనకు మంచిగా పొలం ఉందన్నమాట. 10-15 ఎకరాల పొలం ఉంటుంది. ఆ పొలంలో పని చేసుకుంటూ ఏదే సైడ్ ఇన్కమ్గా మనకు ఉంటుందని చెప్పేసి ఒక గేదెనైతే 3 సంవత్సరాల క్రితం కేవలం 21,000కు కొని ఈయన దగ్గర 3 ఈతలు ఈనిందన్నమాట. అయితే ఇలా రోజుకు ఒక 300 అయితే ఈజీగా వచ్చేస్తాయి అన్నమాట. ఈయనకు నెలకైతే 9,000-10,000 ఈజీగా ఈ ఒక బర్రెతోనైతే ఈజీగా ఈయనకు సైడ్ ఇన్కమ్గా మాత్రమే వస్తుంది అనమాట. ఈయన తలుచుకుంటే మంచిగా ఒక 10 బఫెలోస్ వరకు పెంచగలుగుతాడు. కానీ ఈయనకు వేరే అంటే పొలంలో పని ఉంటుంది కాబట్టి కేవలం ఒకే బర్రె తన సైడ్ ఇన్కమ్గా ఉంచుకున్నాడు అనమాట. అయితే పుట్టిన దుడ్డలు కూడా ఆయన అమ్మేస్తాడు అని చెప్పడం అయితే జరిగింది. అయితే ఫ్రెండ్స్ చూడండి, మనకు ఏదైతే పాడి పంటలు అంటారు కదా, పంటలు పండని ఎడల మనకు లాభాలని అంటే మనకు లాభాలను ఇచ్చేది మాత్రము పాడే అన్నమాట. అయితే ఎప్పుడు కూడా మనము ఈయనలాగా 1-2 గేదెలు ఉంచుకుంటే మనకు మంచి లాభాలు అయితే సాధించవచ్చు. మంచి సైడ్ ఇన్కమ్ అయితే సాధించవచ్చు అన్నమాట. సో ఫ్రెండ్స్, ఇలాంటి మంచి వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.